প্রথম স্তরর 1 নম্বরর তাবেঈ হাসান বসরি। নাম হুনছইন তো? হাসান। একজন আইলা তান গেছে, আইয়া কইলা, "সাব, আমার তো ভাতে পেট ভরের না, কাপড়ে পিঠ ঘুরের না।" হুরুতা মুরুতা এগুলো কান্দিরা। মানা? কউক্কা। অর্থ বুঝছইন নি? অর্থ কিতা বুঝছইন নি? অভাব। তে অভাব বুঝলে তো কইতা অইলে, কইন যান। আমি ইলা মানুষ নায় তো, লেন টানিয়া আপনারার গেছে খুব মন জুগাইয়া টেকা লইয়া যাইমু গিয়া, ই নিয়তে আই না। আইবার সময়, ঘর থাকি বারইবার সময় আল্লারে কইছি যে, "আল্লাহ, তুমার বন্দা অকল বইবা, তারার সময়টাও যাতে বেকার যায় না, আর আমার সময়টাও যাতে আল্লাহ বেকার যায় না। কিছু আমিও কইতাম পারি, আর তারাও কিছু বুঝতা পারে। আমলর যোগ্য, এবং তুমি খুশি অইযিবায়, অলা কুন্তা আমারে দি করাইও, আর না আমারে যাইবার আগে মতো মারিলাইও।" মাত বুঝছইন না? তো আমি ইখান কইয়া আইছি, আস্তা ফতনালে গাড়িত বইয়া বইয়া খালি অখান কইছি। বুঝছইন নি? তে হাসান বসরির গেছে আইয়া একজনে কইলা, "আমার অভাব দূর অর না, অভাব যার না।" আপনারার গাঁওত মনে হয় অভাবী মানুষও নাই। এক। 2 নম্বর, এনতে কইলা, "আপনে বও।" তাইন বইলা। আরো জন আইছইন, এনে আইয়া কইলা, "সাব, আমার তো খালি মুসিবত একটার বাদে আর একটা। দোকানো আগুন লাগি গেছে।" মাত বুঝছইন না? দোকানো, দোকান জ্বলি গেছে। বুঝছইন নি? 3 দিন গেছে না, ঘরো আগুন লাগি গেছে। বুঝছইন নি? 2 দিন গেছে না, আমার বড় ফুয়াগু গাড়ির তলে পড়িয়া মরি গেছে। ইটা কিতা? ইটা কিতা? গজব নায় নি? বলে, "গজবে আমার লগ।" তানরে কইলা, "বও।" কজন অইলা? দুইজন। আরো জন আইছইন। এনে আইয়া কইলা, "সাব, আমার ফুড়ি উপযুক্ত অইয়া বিয়ার বয়স পার অইযার। আর হেষে পছন্দ করিয়া যায়, হেষে আর মাতইন না।" ইটা বিপদ নায় নি? ফুড়ি উপযুক্ত, ফুয়া উপযুক্ত, বিয়া দিতা পারইন না, কিন্তু ইটা সমস্যা নায় নি? তানরে কইলা, "বও।" অলা একজন একজন করি কতজন অইয়া জমাত অই গেছইন। সবর ট্রিটমেন্ট হুনছইন তো, আরজি সবর হুনছইন। হুনিয়া সবরে কইলা যে সবর দুয়াই একটা, বেমার যদিও ভিন্ন, বেমার যদিও পাঁচটা, বেমার যদিও 100টা, কিন্তু ঔষধ সবর একটা। ঔষধ কিতা? আস্তাগফিরুল্লাহ ওয়া আতুবু ইলাইহি। কউক্কা। ওয়া আতুবু ইলাইহি। কইয়া হকলে হুনি, কেউ জিকাইলা, "আমরা অত বেমারি, অততা কইলাম, আর আপনে একটা কইয়া হকলরে?" হ্যাঁ? কইলা, "যেলা কইয়া দিছি যাও।" কইয়া দিরা কে? হাসান বসরিয়ে। আমার লাখান কটাই মেসাব নায়। কটাই নাম থাকতে বেজারি না জান। আমার মুখে দিয়া ইচ্ছে রুষে। বুঝছইন নি কথা? গেছইন। 1 বছর বাদে যে বেটা আইয়া কইছিল, "আমার ভাতে পেট ভরের না, কাপড়ে ঘুরের না, হুরুতায় ঘরো কান্দিরে, আমি আল্লাহ বিল্লাহ করতাম পারিয়ার না।" 1 বছর বাদে দেখা যায় বেটা লন্ডন থাকি আইয়া লামছে। হ্যাঁ, দুইও আত ভরিয়া নাজ নিয়ামত লইয়া আইছে হাসান বসরির গেছে। আর আইয়া কয়, "সাব, অতা নেউক্কা, হাদিয়া আনছি, আর আমার জকাতর হিসাবটা করিয়া দেউক্কা।" কতদিন লাগছে? জিকাইলা কত, আস্তাগফিরুল্লাহ যদি কইয়া দিছিলাম, গিয়ে তুমার কামে আইছে নি? বুলে, "কামে না আইলে জকাতর হিসাব করাইলা বুলে নি।" মাত বুঝাইছে না বুলে? বুঝাইছে নি? তো কউক্কা, দিল থাকি কউক্কা বুলে, "আস্তাগফিরুল্লাহ ওয়া আতুবু ইলাইহি।" আর যদি লগে লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ, অতখান আর বাড়াইবার কাম নাই। লা হাওলা লাগাইতা পারইন, সোনায় সুহাগা। বুঝলেন নি কথা? পারবা নি লাগাইতা? না বেড়া লাগবা? দেখউক্কা, আস্তাগফিরুল্লাহ। ফসাদি মুসাবান দিলে অইতো নায়। ফসাদি মুসাবান দিলে অইতো নায়। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ, অইছে নি? এক জোড়া অইছে। আমি কই হুনউক্কা, মাতইন না জান হুনউক্কা। লা হাওলা, হে দিয়া কইতে অইবো। লা হাওলা ওয়ালা কুওয়াতা, লা হাওলা, আমার কুনু সহায় নাই, কুনু উপায় নাই, একবারে অসহায় আমি, একবারে বেচারা। ওয়ালা কুওয়াতা, কুনু কুওয়াত নাই, কুনু শক্তি কুন্তা নাই আমার, ইল্লা বিল্লাহ, কিন্তু আল্লাহ তুমি ছাড়া। আল্লায় কইবা, "এই কে কিতা কয়?" কয়, "আমি ছাড়া বুলে তার কুন্তা নাই, তার যতটা লাগে জানাই দিও, আমি সবটা আছি।" কউক্কা, আস্তাগফিরুল্লাহ ওয়া আতুবু ইলাইহি, ওয়ালা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। ধীরে স্থিরে শান্তিপূর্ণভাবে দিল লাগাইয়া মনোযোগ সহকারে যে পরিমাণ ভাব দিয়া 8 নম্বর সূরা মনো রাখলে অইবো। 8 নম্বর সূরা বার করলেউ 8 নম্বর অইবো আনফাল। নাম ফাউরি লউক্কা আপনে, 8 নম্বর মনো রাখউক্কা। অউ তো দেখরানি জ্ঞানী মানুষ তো আপনার মতল্লি সাব। 8 নম্বর সূরার 33 নম্বর আয়াত, আরো সহজ করি দিলে অইছে। 33 নম্বর, 8 নম্বর সূরা আনফালর 33 নম্বর আয়াতো পাইবা, অউ আস্তাগফিরুল্লাহ। আমি যেখান কইছি, ইখান ইনো লেখা পাইতা না। ইখানর অর্থত চাইবা। ইখানর অর্থত কিতা কইরা? মা কানাল্লাহু মুআযযিবাহুম। আমি ইতারে আযাব দেই কিলা? দেখরানি কত বিনয়ের সাথে আল্লায় কইরা, আমি ইতারে আযাব দেই কিলা? বুলে, কারারে? বুলে, ওয়া হুম ইয়াস্তাগফিরুন, যেতায় আস্তাগফিরুল্লাহ ওয়া আতুবু ইলাইহি কইন, ইতারে আমি আযাব দিমু কিলা? ইতার তো যতটা দরকার, সারা আমি দেওয়া লাগবো। আচ্ছা, ইখান পড়তে অসুবিধা আছে নি? ইখান পড়তে অসুবিধা আছে নি? আপনার ঘরর হকলরে হিকাইতা না আপনে একলা? মাতউক্কা। তে আস্তাগফিরুল্লাহর প্রচারণা শুরু অইলো রইপুর থাকি, আর আস্তা বিশ্ব ছড়াইতো পারবা নি? আপনার হউর বাড়ি গিয়া কউক্কা, আপনার হড়িরে, আম্মা গো, আমরার তফসিরো অলা একটা কথা কইছইন, অউ সূরাত আছে। বেটিয়ে কইবা, আমার রইপুরর দামান্দর লাখান একটা দামান্দ নাই। আর দাম বাড়লো। আপনার দাম বাড়ছে না? আর কুন জিনিসটা আপনে তানরে দিরা দেখরানি? অমূল্য সম্পদ। হ্যাঁ? আস্তাগফিরুল্লাহ যে মানুষে 100 বার কমপক্ষে পড়তো পারে রোজ, আর এর চেয়ে বেশি পড়ে তো গুট্টা মারছে। ফুড়িরও বিয়া অইছে, এমন দামান পাইছে, ই দামান অলি আল্লাহ, জগৎ বিশ্ববিখ্যাত বুজুর্গ। কউক্কা সুবহানাল্লাহ। আটকিলো কুনুয়া? হ্যাঁ? আর মাতিয়ার না, কথা লম্বা অইযিবো। মনো রইবো তো আশা করি। আর প্রচার করমু নি আমরা, তে আপনারার তফসির সার্থক অইবো। না, আমি আমার খালি দিন গুনতাম। হ্যাঁ? আল্লায় তৌফিক দান করুক, সবে কউক্কা আমিন।